الله محمد رسول الله صلى الله تعالى عليه وسلم। বাউয়ারঘাটর ঐতিহাসিক লাল মসজিদের কর্মকর্তা, মুক্তাদি, ইমাম সাব, জিম্মাদার, মুআজ্জাজ মুকাররম উলামায়ে কেরাম, মুরব্বিয়ান হাজরাতর যথেষ্ট সহযোগিতা এবং ঐক্যবদ্ধতার ভিত্তিতে, নিমিত্তে সৌজন্যে পরিচালিত অইতে থাকা এবং এক কথায় শেষের দিকে চলিয়া যাওয়া আজকের এই জলসার সম্মানিত সভাপতি সাহেব, মুআজ্জাজ ও মুকাররম ও মুকাদ্দাস কাবিলে এহতেরাম উলামায়ে কেরাম, মুরব্বিয়ান হাজরাত, আমার মায়ার তরুণ যুবক ভ্রাতৃবৃন্দ, পর্দার আড়ালে থাকা সম্মানিতা মা আর বইন অকল, আমি এক কমবখতে দাওয়াতরে স্বীকৃতি জানাইছি। রুহুল ইসলাম নদভী সাব মাদ্দাজিল্লাহুল আলী আমারে কইছইন এবং তান কথারে রক্ষা করার তাগিদে, রক্ষা করার স্বার্থে এবং সৌজন্য দেখাইতে গিয়া আমি আজকের ইনো আওয়া, বলকে ইনোর মদউ যারা আছইন, আমি দাওয়াত পাইছি হজরতর উসিলায়, বড় কষ্ট করিয়া, মেহনত করিয়া ই প্যান্ডেল ইন্তেজাম করা অইছে। কুনু পিকনিক পার্টির লাগি নায়। আগামীকাইল 14th ফেব্রুয়ারি ডেঞ্জারাস ভয়াবহ বিশ্ব বেহায়া দিবস আর ওয়ার্ল্ড লাভ ডের লাগি নায়। কুনু ক্যারম ইত্যাদির কুনু কম্পিটিশন সেন্টার বানাইবার লাগি নায়। পাবজির বাদে আইছে ফ্রি ফায়ার, এর কুনু ট্রেনিং সেন্টার নায়। ইনো কাঁচা বাদামর গান গাওয়ার লাগি নায়। ইনো ফিল্ম ইন্ডাস্ট্রির কুনু অ্যাক্ট্রেস অ্যাক্টর আইতা নায়, বলকে ইনো কালামুল্লাহর আওয়াজরে বুলন্দ করা অইবো। জোরে কও সুবহানাল্লাহ। এই মকসদ সামনে নিয়া আল্লাহর কালামের আলোচনা, আল্লাহর রসুলর আকওয়াল ও আফআল ও আমাল সম্পর্কে আলোচনা অইবো। এর লাগিন গুনাগার, নেককার, কালা, ধলা, সারা লালো আইয়া হাজির। সুবহানাল্লাহ। লাল মসজিদ না নি? জোরে কও সুবহানাল্লাহ। সারা একটা মুস্কি হাসি দেও না। কও সুবহানাল্লাহ। আল্লাহ তুমি কবুল করো, কও আমিন। মাঝখানোর একটা খেলিমেলি অইছে মাগরিবর বাদ থাকি, আল্লাহ ওটা ফাউরাইয়া আমরারে আবার তুমার কালামর মজা পাওয়াইয়া দেও, কও আমিন। সারা জোরে কও আমিন। ঘরর মানষে কইন না আমিন, কও আমিন। আল্লায় আমরারে কবুল করো, কও আমিন। আমি আপনারার সামনে সূরা লাইলর সামান্য কয়েকটা আয়াত তিলাওয়াত করছি। আল্লায় আমারে যে পরিমাণ তৌফিক দিবা, আমি এক কমবখতে সামান্য আলোচনা করমু। আল্লাহর কালামর মজা এরাই অনুভব করে, আল্লাহর কালামর মজা এরাই পায় যারা আল্লাহরে ডরায়। কউক্কা সুবহানাল্লাহ। উলিল আলবাব যারা, আল্লাহর দৃষ্টিতে যারা জ্ঞানী, আল্লাহর দৃষ্টিতে যারা জানে, দুনিয়ার কোনো শিক্ষিত মানুষ কোরআনহীন শিক্ষা, নামাজহীন শিক্ষা, নবীর সুন্নত ব্যতিরেকে শিক্ষা, আল্লাহর কালামের আলো ব্যতিরেকে কোনো শিক্ষা যদি কেউ অর্জন করিয়া শুধুমাত্র দুনিয়ার শিক্ষায় শিক্ষিত হয়, সে আল্লাহর দৃষ্টির মধ্যে জ্ঞানী নায়। কউক্কা সুবহানাল্লাহ। আল্লাহর দৃষ্টিতে, আল্লাহর জ্ঞান ভাণ্ডারো অউ মানুষ জ্ঞানী, যারা আল্লাহর সৃষ্টি জগৎ এবং কৌশল সম্পর্কে ফিকির করে, চিন্তা করে। কউক্কা সুবহানাল্লাহ। সূরা আল ইমরান, সূরা আল বাকারা, আল বাকারার বাদে সেই মুবারক সূরা আল ইমরানর একদম শেষ দিকে আল্লাহ সুবহানাহু ওয়া তাআলায় জ্ঞানী ব্যক্তি কারা, জ্ঞানী মানুষ কারা, এর ব্যাখ্যা আল্লাহ রাব্বুল আলামিনে দিতরা। কারা আমি আল্লাহর দৃষ্টির মধ্যে জ্ঞানী মানুষ, সংক্ষেপে আমি অউ আলোচনাটা করিয়া ইনশাআল্লাহ আমি আমার মূল বক্তব্য সূরা লাইল আমি কেনে পড়িলাম, সামান্য আলোচনা করিয়া আপনারার সামনে থাকি আমি বিদায় নেমু ইনশাআল্লাহ। আল্লাহ সুবহানাহু ওয়া তাআলা ফরমাইতরা, إن في خلق السماوات والأرض واختلاف الليل والنهار لآيات لأولي الألباب। আল্লাহ ফরমাইন, নিশ্চয় আসমান আর জমিনর সৃষ্টি কৌশল সম্পর্কে বা সৃষ্টি সম্পর্কে, দিন এবং রাইত সম্পর্কে যারা আমার সৃষ্টি জগৎ নিয়া ফিকির করে, এরাই আমি আল্লাহর দৃষ্টির মধ্যে জ্ঞানী। কউক্কা সুবহানাল্লাহ। মানুষে এখন আল্লাহর সৃষ্টি জগৎ বায় খেয়াল নাই, আল্লাহ রব্বুল আলামিনর লগে মহব্বত নাই, অউ তার আতর আঙ্গুল বায় চাইলে আল্লার সৃষ্টি কৌশল সম্পর্কে, এই বুড়ি আঙ্গুল সম্পর্কে আল্লায় ফরমাইতরা, তুমি কও না, "ربنا ما خلقت هذا باطلا"। আল্লাহ, তুমি তো কুনু কিচ্ছু অনর্থক সৃষ্টি করছো না। এই বুড়ি আঙ্গুল না দিলে ভাত জেসিবির আগর খানর লাখান ঠেলিয়া মুখো হারাইতে পারবায়নি? রুটি ছিড়িতে পারবায়নি বুড়ি আঙ্গুল না থাকলে? অত না কেনে? না, কেউ পারবায়? রুটি ছিড়িতে অইলে রুটি ইগু না থাকলে অউ দোকানো হারাইয়া এমনে টান মারা লাগবো, ওলা। এমনে। বুঝা গেছে নি? পাগল কইবা মানষে। রুটি ছিড়িবার কুনু সুযোগ নাই। বুড়ি আঙ্গুল না থাকলে ربنا ما خلقت هذا باطلا। আল্লাহ, তুমি আমার বুড়ি আঙ্গুলরে বানাইলায়, ইটা বেকার বানাইছো না, ইটা অনর্থক বানাইছো না। ও আল্লাহ, তুমি আমার শাহাদত আঙ্গুলরে বেকার বানাইছো না, তুমি আমার মধ্যমারে বেকার বানাইছো না। কইন না সুবহানাল্লাহ। একটা আঙ্গুল না থাকলে তার কদর বুঝা যায়। কউক্কা সুবহানাল্লাহ। আল্লার সৃষ্টি জগৎ লইয়া, সৃষ্টির কৌশল লইয়া, সৃষ্টির নিপুণ স্রষ্টার তামাম ইন্তেজাম বায় যারা ফলো করে এবং আল্লারে ইয়াদ করে, পাখি দেখিয়া আল্লার কথা স্মরণ করে, কান দেখিয়া আল্লার কথা স্মরণ করে, মাছ দেখিয়া আল্লার কথা স্মরণ করে, হাঁস দেখিয়া আল্লার কথা স্মরণ করে, সূর্য দেখিয়া আল্লারে ডরায়, চন্দ্র দেখিয়া আল্লারে মানে, তারকা নক্ষত্র দেখিয়া আল্লারে মানে, এরাই আল্লার দৃষ্টিতে জ্ঞানী মানুষ। কউক্কা সুবহানাল্লাহ। যারা শুধুমাত্র ডক্টর এবং ইঞ্জিনিয়ার আর লয়ার আর থিঙ্কার আর barrister, no, never. এরা কখনোই ধনী, এরা জ্ঞানী মানুষ নয়, বরং জ্ঞানী মানুষ এরা যারা আমার সৃষ্টি লইয়া সময় লাগায়, আমার সৃষ্টির মধ্যে, ও ভাই সাহেব, কেউ ডাকেননি? সৃষ্টির মধ্যে সময় কাটাও, টাইম লাগাও। আমি আল্লায় অনর্থক কুনু জিনিস বানাইলাম না। আমি আল্লার বায় তুমি টাইম লাগাও, আমি তুমারে দামি বানাইয়া দিমু। সুবহানাল্লাহ। তো আল্লায় কিছু দোয়া অকল শিখাইয়া দেইন। সূরা লাইলর আলোচনার আগে থুড়া কয়টা দোয়া সম্পর্কে সামান্য আলোচনা করিয়া আমার মূল মাতো গিয়া আমি আজিয়ার। আল্লাহ রাব্বুল আলামিনে ফরমাইন, الذين يذكرون الله قياما وقعودا وعلى جنوبهم ويتفكرون। আল্লায় ফরমাইতরা, তুমাতান সারায় যে কুনু অবস্থার মধ্যে আল্লার জিকির করতে পারবায়। কউক্কা সুবহানাল্লাহ। খাড়া অইয়া, বইয়া, শুইয়া, সুবহানাল্লাহ। মুহাদ্দিসিনে কেরাম অকলে কইতরা, ইটা অইলো গিয়া জিকির দিয়া মুরাদ লইতরা নমাজ, এক নম্বরে। নমাজ উবাইয়া পড়ো, অসুবিধা অর বইয়া পড়ো, অসুবিধা অর শুইয়া পড়ো। সুবহানাল্লাহ। এই আয়াত সমূহর কিছু বৈশিষ্ট্য আছে, এই কালামুল্লাহ ইখানর বৈশিষ্ট্য আছে। আজকে যারা আমরা মোবাইলর গুরুত্ব দিয়ার, অ্যান্ড্রয়েড সেটর গুরুত্ব দিয়ার, 1.5 জিবি অর না, আরো কিছু জিবি হারাইয়ার, আমরা ইউটিউবর মধ্যে আস্তা রাইত কাটাইয়ার, ফেসবুকর মধ্যে আস্তা রাইত কাটাইয়ার, বিভিন্ন গুগল সার্চ করিয়া, বিভিন্ন পেজো সময় কাটাইয়ার, ফুড়িন্তে অনলাইনো এক্সাম আর ক্লাস অইয়া সময় কাটাইতরা, আল্লাহ তাআলার কালামুল্লাহর ভিতরে ডুব দিয়া দেখো, ডুব দিয়া দেখো, সাঁতার কাটিয়া দেখো, মহব্বত লাগাইয়া দেখো, গালে মুখে চুম্বন দিয়া দেখো, মসজিদর মধ্যে সময় যুবক ভাইয়ে কাটাইয়া দেখো, যুবতী বইনে তিলাওয়াত করতে পারো না, ওখান লইয়া অজু করিয়া চুমা দিয়া ওখানতে একবার সামনে লইয়া বইয়া দেখো, ইখানর নূর ভিতরে হামাইবো। সুবহানাল্লাহ। আজকে আমার যুবক ভাই, যুবতী বইনিন আল্লাহর কালাম থাকি গাফিল। আপনারা যারা ফতারে চাইবা দয়া করিয়া আমি বাদ দিলাম, কারণ আমি দুর্বল মানুষ। মাতিয়ার সবল এখানোর মাত, শক্তিশালী এক স্রষ্টার কালামুল্লাহ। ইটা কুনু খিলকত নায়, আল্লাহর কুনু সৃষ্টি মাখলুক নায়, ইটা আল্লাহর কালাম। কইন সুবহানাল্লাহ। আল্লাহর কালামের আলোচনা অর, আমি দুর্বল এক মানষে শক্তিশালী এক আল্লাহর শক্তিশালী কিছু মাতরে আমি উপস্থাপন করতাম চাইয়ার। যদি লড়াচড়া করইন, তাইলে আমার সেটিং নষ্ট অইবো, পয়েন্ট থাকি আমি আউট অইমু। বেড়া খাইবা আপনারা, আমিও বেড়া খাইমু। ঠিক আছে ইনশাআল্লাহ? ঠিক আছে ইনশাআল্লাহ? আল্লায় কইতরা কিছু দোয়া শিখাইয়া দিতরা আমরারে, অতা দোয়া তুমরা আমার কাছে করো রে, আমি আল্লায় দোয়ার বিনিময়ে তুমাতানরে রব্বুল আলামিনের সঙ্গে মহব্বত হওয়ার সিরাতে মুস্তাকিম পাইয়া দেব। সুবহানাল্লাহ। কিছু প্রেক্ষাপট আছে এই আয়াতর। ইটা সূরা আলে ইমরানর শেষের দিকের 10 আয়াতের এক আয়াত আমি পড়ছি, إن في خلق السماوات। আল্লার রাসূল পড়উক্কা সাল্লাল্লাহু তাআলা আলাইহি ওয়াসাল্লাম সম্পর্কে আব্দুল্লাহ ইবনে আব্বাস থাকি রিওয়ায়াত হাদিস, বুখারী শরীফর। আব্দুল্লাহ ইবনে আব্বাসে কইতরা, মাইমুনা রাদিয়াল্লাহু তাআলা আনহা আমার খালা, আমার মই। আব্দুল্লাহর কিতা? মই। মাতইন না কেনে আপনারা? এরে আমার আওয়াজ প্যান্ডেলর ভিতরে যার না নি? সারায় কও মই। কার মই? আব্দুল্লাহর মই। সারা আছইন নি মাতো? বাউয়ার ঘাট লাল মসজিদর সামনে সারা আছইন তো? দিমাগ ওয়াজো আছে নি? দয়া করি কইয়ার খেয়াল দেখুয়া, আব্দুল্লায় কইতরা, আমার মই মাইমুনা মুহাম্মাদুর রাসূলুল্লাহর বিবি, সুবহানাল্লাহ। আল্লার রাসূলর সহধর্মিণী, জীবন সঙ্গিনী, ওয়াইফ, স্ত্রী আর বিবি অইলা আমার মই। আমি একদিন গেলাম ঘরো, মুহাম্মাদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে 12টা 1টা এই মাঝামাঝি রাতকুর সময়ত উঠিলা, আর উঠিয়া অজু বানাইলা, আর বানাইয়া নমাজো লাগলা। এই নমাজ শুরু করার বাদে শুধুমাত্র আলে ইমরানর শেষর 10 আয়াত আমি শুনলাম, সুবহানাল্লাহ। 11 রাকাত নমাজ আল্লার রাসূলে আদায় করলা। এরপরে ফজরর আজান বিলালে দেইন, আল্লাহু আকবার, আল্লাহু আকবার। আজানের আওয়াজ শুনিয়া মুহাম্মাদুর রাসূলুল্লাহ সাল্লাল্লাহু তাআলা আলাইহি ওয়াসাল্লামে নমাজ থেকে উঠিয়া আব্দুল্লাহরে সঙ্গে নিয়া মসজিদের মধ্যে গিয়া ফজর আদায় করেন। সুবহানাল্লাহ। এর মানে নবীজিয়ে তাহাজ্জুদর নমাজো ম্যাক্সিমাম এই আলে ইমরানর শেষের 10 আয়াত তিলাওয়াত করতা। সুবহানাল্লাহ। একটা প্রেক্ষাপট। 2 নম্বর প্রেক্ষাপট লিঙ্ক অইলো গিয়া, একবার আয়েশা সিদ্দিকা রাদিয়াল্লাহু তাআলা আনহার কাছে উবায়েদ রাদিয়াল্লাহু তাআলা আন, উমর রাদিয়াল্লাহু তাআলা আন আর আরেক তাবিঈ তাইন মুলাকাত করাত আইয়া পর্দা মাঝখানো রাখিয়া উবায়েদে, উমরে আর হউ আরেক তাবিঈ আয়েশা রাদিয়াল্লাহু তাআলা আনহার লগে কিছু কথোপকথন করলা। উবায়েদরে পয়লা জিগানি অইলো, "উবায়েদ, তুমি অতদিন থাকি আও না কেনে, আরায় না কেনে?" উবায়েদে জবাব দিলা, "আমি এক কবির কবিতা মনো অইছে, সম্পর্ক দৃঢ় অয়, ভালোবাসা মহব্বত বাড়ে কিছু জুদাই থাকলে।" সুবহানাল্লাহ। উমরে কইলা, "বাদ দেও তুমার অতা মাত, আমি আইছি, আমরা আওয়ার উদ্দেশ্য আয়েশার কাছে একটা বিশেষ কারণে। ও আয়েশা, মুহাম্মাদুর রাসূলুল্লাহর কিছু বিস্ময়কর চমৎকার কিছু কথা অকল কইন না, আমরার জিন্দেগি বদলি যাইবো।" সুবহানাল্লাহ। আম্মাজান আয়েশা সিদ্দিকা রাদিয়াল্লাহু তাআলা আনহা ফরমাইলা, মুহাম্মাদুর রাসূলুল্লাহ সাল্লাল্লাহু তাআলা আলাইহি ওয়াসাল্লামের সারা জিন্দেগি বিস্ময়ে ভরা। সুবহানাল্লাহ। তবে একটা কথা আমি কইয়ার, একদিনের ঘটনা, এই إن في خلق السماوات, এর পরের যে চাইর পাঁচটা আয়াত দোয়া আছে, এই দোয়া সম্পর্কে মুফাসসিরিনে কেরাম অকলে মুহাম্মাদুর রাসূলুল্লাহর মুতাআল্লিক, আয়েশার মুতাআল্লিক ঘটনারে বর্ণনা করইন। মা আয়েশায় কইলা, "ও উমর এবং উবায়েদ, তুমি যেন শুনিলাও, মুহাম্মাদুর রাসূলুল্লাহ সাল্লাল্লাহু তাআলা আলাইহি ওয়াসাল্লাম রাত্রে একদিন আমার পাশে থাকিয়া কইলা, বলে, 'ও আয়েশা, আমি আল্লাহর সামনে কিছু সময় খাড়া অইতাম, যদি আমারে পারমিশন দেইন, তাইলে বিছানার থাকি আমি লামিয়া গিয়া থুড়া আমি ইবাদত করতাম।'" কউক্কা না সুবহানাল্লাহ। আম্মাজান আয়েশায় পারমিশন দিলা, মুহাম্মাদুর রাসূলুল্লাহরে অউ কথা কইয়া, "ইয়া রাসূলুল্লাহ, আমি আপনার নৈকট্য লাভ করবার বড় ইচ্ছা, আমি আপনার ধারো থাকবার বড় ইচ্ছা, কিন্তু আমি স্ত্রীর ইচ্ছা বড় নায়, আপনার আল্লাহর সামনে উবানিত থাকিয়া।" সুবহানাল্লাহ। ইয়া রাসূলুল্লাহ, আপনার পরম সম্মানিত আল্লাহর সামনে আপনে গিয়া খাড়া অউক্কা। মুহাম্মাদুর রাসূলুল্লাহ যেমনে আয়েশায় অউ কথাটা কইলা, লগে লগে নবীজিয়ে কান্দন শুরু করলা এবং মুসল্লা লইয়া গিয়া উবাইয়া নমাজ স্টার্ট করি দিলা। নমাজ শুরু করার বাদে মা আয়েশায় কান্দি কান্দি ফরমাইন, যেমনে মুহাম্মাদুর রাসূলুল্লাহ নমাজরে শুরু করলা, শুরু করার লগে লগে কান্দন শুরু। কান্দার সময় আমি বুঝ পাইলাম, আল্লাহর রাসূলর চকুর পানি বাইয়া বুক আপনার ভিজিয়া ভাসিয়া যার, রুকুর মধ্যে যাওয়ার বাদে মাটির মধ্যে পানি পড়ের, সিজদার মধ্যে যাওয়ার বাদে পুরা মাটি ভিজি গেল। আমিও কান্দিয়ার, নবীজিও কান্দিতরা। কানতে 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 রুকুর মধ্যে কান্দা, সিজদার মধ্যে কান্দা, খাড়া অইয়া কান্দা, কইন না সুবহানাল্লাহ। এর বাদে আল্লার রসুলে কত সময় হুতিয়াও কান্দিলা, সুবহানাল্লাহ। দোস্ত বুজুর্গ আহবাব, আল্লার জিকির এবং স্মরণ উবাইয়া, আল্লার কাছে কান্দাও উবাইয়া, আল্লার কাছে কান্দাও বইয়া, আল্লার কাছে কান্দা হুতিয়া, সুবহানাল্লাহ। দোস্ত বুজুর্গ আহবাব, মুহাম্মাদুর রাসূলুল্লাহ সাল্লাল্লাহু তাআলা আলাইহি ওয়াসাল্লাম অলা করি করি ফজর ওয়াইলাইলা, বিলাল আইলা নমাজর দাওয়াত লইয়া, আইয়া ডাক দিয়া হামাইয়া কইলা, "ইয়া রাসূলুল্লাহ, আপনে অত কান্দইন কেনে?" খেয়াল করতেন, লড়ে খেয়ে নো। ও রুমাল বান্ধা ফুয়া আগে। ও ভাই সাহেব, ও ভাই সাহেব, লা ইলাহা ইল্লাল্লাহ, লা ইলাহা ইল্লাল্লাহু মুহাম্মাদুর রাসূলুল্লাহ। মা আয়েশা সিদ্দিকা রাদিয়াল্লাহু তাআলা আনহা ফরমাইন, বিলাল আইলা, আইয়া কইলা, "ইয়া রাসূলুল্লাহ, আপনে কান্দইন কেনে?" বুঝা যার নি? কান্দইন কেনে? নবীজি কইলা, "আমি কান্দিয়ার এর লাগিন, আমি কানতাম নায় নি?" বেলে, "ইয়া রাসূলুল্লাহ, আপনার কান্দা সাজে না।" বেলে, "কেনে?" বেলে, "আল্লায় আগর, আওসতর, আউয়ালর, আখেরর তামাম গুনারে মাফ করি দিলাইছইন আপনার।" মুহাম্মাদুর রাসূলুল্লাহ ফরমাইন, "ও বিলাল, কেনে আমি কানতাম না? আমার কাছে এইমাত্র আজকে রাত্রে, ইন্না ফি খালকিস সামাওয়াতি ওয়াল আরদ ওয়াখতিলাফিল লাইলি ওয়ান নাহার লাআয়াতিল লিউলিল আলবাব" নাজিল হয়েছে। সুবহানাল্লাহ। আমি এর লাগিন কান্দিয়ার, যারা উলিল আলবাবর ভিতরে ঢুকে না, জ্ঞানী ব্যক্তির মধ্যে তার নাম লেখাইল না, তার জিন্দেগির মধ্যে আওয়া তার লাগিন বেকার। কইন নাউজুবিল্লাহ। এই আয়াতের অর্থ, এই আয়াতের মিনিং, এই আয়াতগুলির মর্ম যারা জানে এবং বুঝে, যাদের সামনে এই আয়াতের আলোচনা করা হয়, ওরা যদি শুনিয়া না শোনার ভান করে, খেয়াল করতরা নি, যদি শুনিয়া না শোনার ভান করে এবং আয়াতের উপরে আমল করে না, ওরা মানুষ নয়, ওরা যেন জানোয়ার। কউক্কা নাউজুবিল্লাহ। তার মানে দুনিয়ার সব মানুষ আল্লাহর দৃষ্টির মধ্যে জ্ঞানী নয়, সারা মানুষ আল্লাহর দৃষ্টির মধ্যে মানুষ নয়। সুবহানাল্লাহ। সারা মানুষ আল্লাহর চউখো কুদরতি দৃষ্টির মধ্যে সারা মানুষ মানুষ নায়। পথেদি যারা আটিয়া যাইন, সারা মানুষ নি? সারা মানুষ নায়। আর রহমান আল্লামাল কুরআন, খালাকাল ইনসান, আল্লামাহুল বায়ান। আল্লাহু আকবার কউক্কা। আমি রহমানে কোরআনে কেরিমর শিক্ষায় শিক্ষিত করলাম, তারপরে মানুষ বানাইলাম। তার মানে কোরআনের শিক্ষা তুমার নাই, কোরআনের নূর নাই, আলো নাই, তার মানে তুমি আমার দৃষ্টির মধ্যে মানুষ নও। সুবহানাল্লাহ। যাই হোক, আল্লাহ তাআলা এই জাগার মধ্যে মুহাম্মাদুর রাসূলুল্লাহ দিয়া কান্দাইলা এবং আমরারে বারবার, বারবার দিমাগর মধ্যে ডালিয়া দিতরা, হও, ডাকো রে তুমরা আমারে, আমার সৃষ্টিরে তুমরা একটু ফলো করো রে, আমারে কিছু ডাকো, আমার ডাকার কিছু বিবরণী আমি কোরআনে কারীমো দিয়া দিছি। সুবহানাল্লাহ। আল্লায় কইয়া দিতরা, ওলা তুমরা আমারে ডাকো। কইন না সুবহানাল্লাহ। আল্লাহ রাব্বুল আলামিনে ফরমাইন, ربنا ما خلقت هذا باطلا سبحانك فقنا عذاب النار। আল্লায় ফরমাইতরা, রাব্বানা, তুমি তাইন কও, রাব্বানা, ও আমরার রব, মা খালাকতা হাযা, আল্লাহ তুমি ইতা বানাইছো না, সৃষ্টি করছো না, বাতিলা, বাতিল হিসাবে, একদম, একদম বেকামায়া হিসাবে, আউরি তুমি কিচ্ছু বানাইছো না আল্লাহ, যা বানাইছো তুমি জরুরতে বানাইছো, সুবহানাল্লাহ। আর সুবহানাক, সমস্ত পবিত্রতা তুমার আল্লাহ, তুমি তো পরম পবিত্র, তুমার থাকি পাক আর কেউ নাই, সুবহানাল্লাহ। মুফাসসিরিনে কেরাম অকলে কইতরা, নাপাক বান্দায় যতবার আল্লাহরে পাক কইয়া ডাক দে, পাক আল্লায় নাপাক বান্দার বার ভিতর দে পাক করিয়া দিলে। আরো জোরে কও সুবহানাল্লাহ। বান্দায় যখন কয় আলহামদুলিল্লাহ, সমস্ত প্রশংসা আল্লাহর, যখন বান্দায় প্রশংসা বাড়ায়, আল্লায় বান্দা বান্দিরে মানুষ দিয়া প্রশংসিত করাইন। সুবহানাল্লাহ। অউ দেখউক্কা, বড় ইম্পর্টেন্ট, মজার, গুরুত্ব অনুধাবন করার, কোরআনে কারীমর লজ্জত পাওয়ার মজা দেখউক্কা। ফাকিনা আযাবান নার, সুতরাং তুমি আল্লায় জাহান্নামর আগুন থাকি আমরারে বাঁচাও, কও না আমিন। আল্লাহ রাব্বুল আলামিন ফরমাইন, রব্বানা ইন্নাকা মান তুদখিলিন নার, ও আমরার রব, ইন্নাকা, নিশ্চয় তুমি, মান তুদখিলান নার, যারে তুমি জাহান্নামো দিবায় রে বা আল্লাহ, ফাকাদ আখজাইতাহু, আল্লাহ তুমি ইগুর এখানে অবস্থা নাশ করিলাইবায়, আল্লাহ তুমি ইগুর অবস্থা একদম ভয়াবহ অবস্থা করিলাইবায়, ইগুর তো আর ফিরিয়া ছুটিয়া আইবার কুনু লাইন নাই রে বা আল্লাহ, ইগুরে জলসাইলাইবায়, ইগুর অবস্থা হাউইয়ার মধ্যে, ইগুর অবস্থা গাইয়ার মধ্যে, ইগুর অবস্থা জাহিমর মধ্যে, ইগুর অবস্থান জাহান্নামর মধ্যে অইবো আল্লাহ। ওয়া মা লিজ্জালিমিনা মিন আনসার, আর যারা জালিমিন অকল থাকবা, যারা মানষরে জুলুম করে, যারা নফসর উপরে জুলুম করে, যারা ভাইর উপরে জুলুম করে, যারা ঈমানওয়ালার উপরে জুলুম করে, যারা কোরআনওয়ালার উপরে জুলুম করে, যারা আইম্মার উপরে জুলুম করে, যারা মাসাজিদ মাদারিসর উপরে জুলুম করে, যারা দাড়িওয়ালার উপরে জুলুম করে, যারা হিজাবওয়ালার উপরে জুলুম করে, আল্লাহ সেই জালিমিন অকলর কুনু মদদগার নাই রে বা আল্লাহ। সুবহানাল্লাহ। আল্লায় শিখাইয়া দিন, বাদে ফরমাইন, আমার কাছে দোয়া করতে বান্দা, রব্বানা ইন্নানা সামি'না মুনাদিয়ান ইউনাদি লিল ঈমান আন আমিনু বিরাব্বিকুম ফাআমান্না। জোরে একবার কইবানি, আল্লাহু আকবার। হিজাব ওয়ালি লড়কে শব্দ দিছলে কিতা? আল্লাহু আকবার। জোরে কউক, আল্লাহু আকবার। লিল্লাহি তাকবীর। আস্তা বরাক ভ্যালির মধ্যে ইলা কুনু যুবতী বনিন্তর দম আছে নি? বরাকর মধ্যে স্কুলো পড়নেওয়ালা, এনসির মধ্যে পড়নেওয়ালা, হাইলাকান্দির এলসির মধ্যে পড়নেওয়ালা, এসএস কলেজর মধ্যে পড়নেওয়ালি, কুনু মেয়ে ইলা হিম্মত লইয়া আল্লাহু আকবার কনেওয়ালা আছে নি? মাতো না কেনে? এই হিম্মত আমরার নাই। কারণ এই বোরকা আর হিজাব অইগেছে স্টাইল আর ফ্যাশন অনলি। বুঝা যার নি? এই বোরকাটা ফ্যাশন। দোস্ত বুজুর্গ আহবাব, কর্ণাটকর মধ্যে জবরদস্ত মুসলমান অকল, ইমানদার অকল কম, জবরদস্ত বিরোধী পক্ষ বেশি অওয়ার বাদেও এস্টাবলিশড অওয়ার মতো, ইমানদার এস্টাবলিশমেন্টর মতো একবারে তাইন পুরা স্থাপনা অইগেছে মনর ভিতরে যে আমার আল্লাহ ছাড়া আর কেউ নাই, মুহাম্মদুর রাসূলুল্লাহ আমার নবী, দ্বীনে ইসলামর উপরে আমার ইস্তেকামত করা লাগবো। এখন আমার জীবন বাজি রাখিয়া আল্লাহু আকবার দে আমি বেশ করিয়া ত্বরান্বিত করতাম। লিল্লাহি তাকবীর, আল্লাহু আকবার। আল্লাহ সবচাইতে বড়, অখান দিলো আর জুবানো যখন আইবো, তখন বন্দা আর কামিয়াবির শিখরো গিয়া পৌঁছিবো। সুবহানাল্লাহ কউক্কা। রাব্বানা, রাব্বানা, হে আমাদের রব, ইন্নানা সামি'না মুনাদিয়ান ইউনাদি, আমরা আল্লাহ শুনছি, আমরার কান দিয়া শুনছি, যখন মুনাদি আমরারে খবর পৌঁছাইলা, মুনাদি মুহাম্মাদুর রাসূলুল্লাহ, যাইন আমরারে সুন্দর করিয়া মুহাম্মাদুর রাসূলুল্লাহ আল্লাহ রব্বুল আলামিনের সেই ঐশী বাণী শুনাইলা, আন আমিনু বিরাব্বিকুম, তুমাতান রবর বায়দি ঈমান আনো। লগে লগে আমরা ঈমান আনিলাইছি আল্লাহ, আমান্না, কইন না আমিন। আল্লাহ, আমরা ঈমান আনিলাইছি। ও আল্লাহ, এর বাদে আবার কইয়া রব্বানা, হে আমাদের রব, পালনেওয়ালা খালিক ও মালিক আল্লাহ, ফাগফির লানা, আমরারে মাফ করিয়া দিলাও। সুবহানাল্লাহ। বেলে কিতা মাফ দিতাম রে? বেলে আমি বাদে কইয়ার যুনুবানা, আমরার গুনারে তুমি মাফ করিয়া দেও। কইন না আমিন। ইমামে অতা দোয়া করতে আমরা হুনছি না নি? মাতো না কেনে? খালি আমিন আমিন কইলে অইতো নায়, অগুর উপরে ইস্তেকামত করিয়া কামর মধ্যে আমরা স্টার্ট দেওয়া লাগবো, প্লেয়ার হিসাবে, প্লেয়ার, প্লেয়ার কউক্কা ইনশাআল্লাহ। দোস্ত বুজুর্গ আহবাব, এর বাদে কছ না রে, বেলে আল্লাহ রাব্বুল আলামিনে ফরমাইন, বাদে কছ না, ওয়া কাফফির আন্না সাইয়্যিআতিনা। এরে, আমরা অনো কইমু, "আল্লাহ আমারে মাফ করিয়া দেও, আল্লায় আমারে মাফ করিয়া দিয়া কাইল কিয়ামতর দিন আমারে শরম দিবানি?" মাতো না কেনে? ইখান তো এমনে কলে কলে কইয়ার, তো মানষে যেন কইন, আল্লায় শরম দিতা না, অত কইয়ার। আছে না? এমনে কইয়ার আর কি, ইতা অত ইয়াকিন উকিন আমরার নাই। আমার কথা কইয়ার আর কি, অত এমনে কইন যেন মানষে আর কি। তো আল্লায় মাফ দিবা এমনেও আর কি, চলিল ওই এমনেও কিছু ঋণ টিন আছে, অভাব টভাব। নামাজ এমনেও পড়িমু, লাইন এমনেও অইবো। তুমি শেষে আইছো, থুড়া বয়ান করিলে, আচ্ছা করে যাও গিয়া এক লাইনে। দোস্ত বুজুর্গ আহবাব নানা, وكفر عنا سيئاتنا, ও আল্লাহ, দুষ ত্রুটি যেটা আছে, ওটা তুমি মিটাইয়া দিলাও রে বা আল্লাহ, কও আমিন। ও ভাই, কাইল কিয়ামতর দিন, فأما من أوتي كتابه بيمينه, ডান হাতের মধ্যে যখন আল্লাহ রব্বুল আলামিনে ডাইন হাতর মধ্যে নামায়ে আমল দিবা, তখন বান্দা বান্দি, ও ভাই, ও না না, ও মাতটা হুনিয়া যা রে ভাই, অনো বও। কইছি নু কেউ উঠিলে কইয়া যাইতায়। জবরদস্তি করি কেউরে বুয়ানি অইছে নি কইন চাইন। পেশাব, ইস্তিঞ্জা, ইমার্জেন্সি ফোন, মার ফোন, এহলিয়ার ফোন আইলে সভাপতি আছইন, কইয়া যাইবা ইনশাআল্লাহ। ঠিক আছে ইনশাআল্লাহ। আবো চা দিছইন না, আমারে দিবা এমনে আপনারা বউ। আল্লাহ রব্বুল আলামিনে বান্দা এবং বান্দিরে ডাইন আতর মধ্যে নামায়ে আমল দেওয়ার বাদে, ও তখন এই মানুষটায় খুশি হইয়া, هاؤم اقرءوا كتابيه, কইব, "ও ভাই, ও আমার হুজুর, সবাই মক্তবর হুজুর, ও মুহাদ্দিস সাব, শাইখুল হাদিস সাব, ও ইমাম সাব, আমার অখানতা পড়িয়া দেখো রে বা, আমারে আল্লায় মাফ দিলাইছইন, অখানতা পড়িয়া দেখো রে বা।" সুবহানাল্লাহ। এরে দৌড়াইমু আমরা মারে কইমু, "মা, ও দেখো রে বা।" হিসাবে ই আয়াতে দলালত করের, هاؤم اقرءوا كتابيه, ইখানে বুঝা যার বন্দর মাঝে দৌড়াইয়া আমি দেখাইতাম। আয়াতে বুঝা যার দৌড়াইয়া দেখাইতাম আপনারারে। هاؤم اقرءوا كتابيه, ও আমার বইনর জামাই, তুমার অবস্থা কও না, বেলে বাপ বালা নায়। চাচার ঘরর ভাই, তুমার অবস্থা কও না, বেলে বাপ বালা নায়। বড় ভাই, ভাইসাব, তুমার অবস্থা কও না, বেলে বাপ বালা নায়। বেলে অউ দেখো রে বা, আমারে আল্লায় মাফ দিলাইছইন। ইখান কিলা দিছইন? হ্যাঁ, আল্লাহ, আল্লাহ, তুমি অউ আল্লাহ, যত মা গেছইন গিয়া, যত মা আইবা, যত মা আছইন, অতা সারা মার মায়ার থাকি তুমার মায়া বেশি রে বা আল্লাহ, সুবহানাল্লাহ। এরে, মুফাসসিরিনে কেরাম অকলে কইতরা, মুফাসসিরিনে কেরাম অকলে কইতরা, পারলে দিও, খলে খলে দিও আনি। হুনছি আমি স্যার কথা। আল্লাহ রব্বুল আলামিনে ডাক দিয়া নিয়া কইবা, "ও ভাই আয়।" গাঁওর ভাষায় কইয়া। মুফাসসিরিনে কেরাম অকলে, هاؤم اقرءوا كتابيه, এই আয়াতর ব্যাখ্যার মধ্যে ফরমাইন, আল্লায় ডাক দিয়া আনবা, কেউ চাইও না ইবায়, ইবায়দি কেউ চাইও না, অউ জিনিসে গুছলের। আমার বায় চাও, আল্লায় ডাক দিয়া আনবা, ডাক দিয়া কইবা, "ও ভাই আও।" আওয়ার বাদে বিচার উচার অয় না নি আমরার অতাত? তখন বাম্পার মুত্তাকি পরহেজগার একজনে কইন না নি, "ও ভাই আয়, খলে খলে আমারে কইলা, আমি কেউররে কইতাম নায়। কিতা কিতা করছত কইলা, আমি কেউররে হুনাইতাম নায়।" একটা লাইন করমু আমি, আছে না? দোস্ত বুজুর্গ আহবাব, এর থাকি লক্ষ কোটি গুণ বেশি মায়া আমার আল্লার। অউ আল্লায় নিয়া কইবা, "ও ভাই আছাইন, অউ দেখ তোর ইনো বালা আমল লেখা।" কিন্তু আল্লায় উল্টাইবা, তফসির ইবনে কাসিরর মধ্যে লেখা, উল্টাইয়া কইবা রে, "অউ গুনা একটা করছলায় নি?" বলে, "জি অয় আল্লাহ।" "অগু করছলায় নি?" বলে, "জি অয় আল্লাহ।" "অউ গুনা তুমি করছলায় নি? লাল মসজিদর হামসায়ার বান্দা, তুমি গুনা অগু করছলায় নি? ও বান্দি রায়হানা ফারহানা, এই গুনা তুমি করছলায় নি?" বলে, "জি অয় আল্লাহ।" "ও তবারক আলী, তুমি গুনা অগু করছলায় নি?" বলে, "জি অয় আল্লাহ।" "ও মাহমুদ সাব, তুমি গুনা অগু করছলায় নি?" বলে, "জি অয় আল্লাহ।" আমি আল্লায় মায়া করিয়া রহমান আল্লাহ, রহিম আল্লায় তোর এই গুনারে অভাজন নেকির লগে মিলাইয়া সারা নেকিতে পরিবর্তন করি দিলাইলাম। আরো জোরে কও সুবহানাল্লাহ। সব গুনারে আল্লায় নেকি বানাইয়া আপনার হাতর মধ্যে দিবা, আর আপনে কইবা, "اقرءوا كتابيه।" সুবহানাল্লাহ। কইব, "ظننتم أني ملاق حسابيه।" আমি আগে জানতাম, আমি আগে জানতাম না, এক্কেবারে কইব, "আমি জানতাম একদিন হিসাব অইব, আর আল্লার সামনে আমি করমু।" সুবহানাল্লাহ কও না। "আমি জানতাম, আমি জানতাম, উলামায়ে কেরামে বয়ান করতা, লাল মসজিদো বয়ান অইছিল, আমি জানতাম আল্লার সামনে খাড়া অওয়া লাগবো। সুবহানাল্লাহ। লাগবো নি খাড়া অওয়া? অউ হুনউক্কা, এখন দুই মাত মাতি, মাতি আমার মাত শেষ। না, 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 দম লও না, আবো চা অউক নাতি। সূরা লাইল পড়ছিলাম, ওয়াল লাইলি ইয আইছে। তোরা জিকির করো, লা ইলাহা ইল্লাল্লাহ। জাগা অখান খালি অই যাইবো না, তোর সামনে। লা ইলাহা ইল্লাল্লাহ, লা ইলাহা ইল্লাল্লাহ। কত সময়, কত সময় চার ধার না লইলে, কেউ পিয়াস মারলে, অলা করইন, যারা ইফতারর এক আধ ঘন্টা আগে সেন্ট পাইয়া যান, অলা অলা করইন। এখন আমি চা আতো লইতে সময় দুই একজনে নজর লাগতো না, ইনশাআল্লাহ। আমরা পয়লাউ আউযুবিল্লাহ, বিসমিল্লাহ পড়ছি, বুঝছইন নি ভাই? আল্লাহ তাআলা কবুল করউক, কউক্কা আমিন। জিকির করউক্কা, লা ইলাহা ইল্লাল্লাহ। আমি আপনারার সামনে সূরা লাইল পড়ছিলাম, অউ আগ বাজু অখান কইলাম, অখান অউ জাগা অখান বুঝতা করিয়া। প্রত্যেক মানুষ বিপরীতধর্মী, কর্ম বিপরীতধর্মী, আল্লার সৃষ্টি যেখান বায় চাইতা বিপরীতধর্মী। কউক্কা সুবহানাল্লাহ। বুঝাইলে বুঝতে পারবা। যেমন রাইত, তার উল্টা আকাশ, তার উল্টা পুরুষ, সূর্য, চন্দ্র, কালো ফর্সা। সুবহানাল্লাহ। কালোর উল্টা লাল অয়, লাল মসজিদ হামার আইয়া ইনশাআল্লাহ তাআলা। মানে অপোজিট সারা ডিপার্টমেন্ট দিয়া আল্লায় দুনিয়া সাজাইছইন। কউক্কা সুবহানাল্লাহ। হর বস্তুর উল্টা একটা ক্রিয়া আছে, উল্টা একটা ক্রিয়া আছে, সত্য মিথ্যা, অলস কর্মঠ, কর্মী। সুবহানাল্লাহ কউক্কা না। হর ডিপার্টমেন্টর প্রত্যেকটা ওয়ার্ডর অপোজিট ওয়ার্ড আছে, প্রত্যেকটা সেন্টেন্সর অপোজিট সেন্টেন্স আছে, প্রত্যেকটা কর্মর অপোজিট কর্ম আছে। মাটি, পানি। সুবহানাল্লাহ। আল্লাহ রাব্বুল আলামিনে অলা একটা, কিতা অইছে? ইনশাআল্লাহ পাইবা। ও, ইগু সিস্টেম আমি কইলাই আপনারে। আমার তো গলা হুকার। অগুন প্লাস অইলো, আপনারার জাগাত রইছে চিন্তা লাগে। তোরা জিকির করো, লা ইলাহা ইল্লাল্লাহ। আল্লাহ রাব্বুল আলামিনে ফরমাইতরা, "ওয়াল লাইলি ইযা ইয়াগশা।" আগ বাজু খেয়াল করইন জানি, আল্লার মায়া, আল্লার মহব্বত, আল্লার ছাড়, গুনাগার, নেককার, পরহেজগার, মুত্তাকি, কালা, ধলা, পুরা আউয়া, অর্ধেক আউয়া, মোটামুটি আউয়া, অর্ধেক শিয়ান, পুরা শিয়ান, মোটামুটি শিয়ান, সবরে আল্লায় মাফ করিয়া দিলাইন। সুবহানাল্লাহ। এখন কইতরা আমার আল্লাহ রাব্বুল আলামিনে, "ওয়াল লাইলি ইযা ইয়াগশা।" ওয়াও এগু কসমর symbol, symbol of কসম। কসম খাইন আল্লায়, রাইতকুর কসম খাইতরা, ইযা ইয়াগশা, যখন আচ্ছাদিত অয়, রাইতকুর যখন একটা আবরণ পড়ে, একটা চাদরর মতো অয় না নি রাইত, মাতো না কেনে? অখান আমি অনো দিছি, আমারে দেখা যার নি? একটা আবরণ না নি? আস্তা রাইত একটা চাদর, কউক্কা সুবহানাল্লাহ। সংক্ষেপ, ওয়াল লাইলি, কসম রাইতকুর, ইযা ইয়াগশা, যখন আচ্ছাদিত অয়, সুবহানাল্লাহ। বাদে আল্লায় ফরমাইন, "ওয়ান নাহারি ইযা তাজাল্লা।" যুবক ভাই, খেয়াল করো, বাতারে চাইও না, লড়রায়। "ওয়ান নাহারি ইযা তাজাল্লা", এবং দিনকুর কসম, যেটা উদ্ভাসিত অয়। দিন আইয়া অউ রাইতকুর চাদর দে হরাইলায়। সুবহানাল্লাহ কউক্কা না। দিনকুর উল্টা রাইত আছে, দিনকুর ফর্সার কসম আমি আল্লায় খাইয়ার, রাইতকুর আন্দারির কসম আমি আল্লায় খাইয়ার। ওয়ামা খালাকায যাকারা ওয়াল উনসা। সুবহানাল্লাহ। আমি যে আল্লায় সৃষ্টি করলাম পুরুষ জাতির কসম, নারী জাতির কসম। সুবহানাল্লাহ। উল্টা উল্টা। ঠিক আছে ইনশাআল্লাহ? দিনকুর উল্টা রাইত, রাইতকুর উল্টা দিন, পুরুষর উল্টা স্ত্রী, স্ত্রীর উল্টা পুরুষ। বাদে আল্লায় ফরমাইন, "ইন্না সাইয়াকুম লাশাত্তা।" নিশ্চয় তুমাতান কর্ম পদ্ধতিও আলাদা আলাদা, কর্ম কৌশলও আলাদা আলাদা। কেউ বালা লাইনে, কেউ খারাপ লাইনে, কেউ রাস্তা অগু অইতো কিলা, আর কেউ রাস্তা অগু মারতো কিলা। দুই লাইন। লেট্রিনর পয়সা অইছে, এক গুরে চায় গরিবরে ফাওয়াইয়া দিতো, আরেক গুরে চায় কুনু মতে মারিয়া খাইতো। ঠিক না? টিউব কল আইলেও খাইলাইন, লেট্রিন আইলেও খাইলাইন। লেট্রিনর পয়সা খাইলে কিতা খাইলা? লেট্রিন খাইলা না? মাতইন না কেনে? টিউব কল মারিয়া খাইন, ইন্দিরা আবাস মারিয়া খাইন। দোস্ত বুজুর্গ আহবাব, টিউব কলর পানি কইছইন, পানি খাইন, বালা জিনিস খাইন। যদি হারাম খাইন ভাই, হারাম উপায়ে খাইন। ومشربه حرام، وملبسه حرام، ومأكله حرام। হারাম যদি অয়, ইগুর খানিও হারাম, ইগুর পান করাও হারাম, ইগুর লেবাসও হারাম। কইন নাউজুবিল্লাহ। হারাম উপায়ে হজর মধ্যে গিয়া যদি হজ থাকি মুসল্লা এখান আনো, এই মুসল্লার মধ্যে তুমি উবাইয়া নামাজ পড়ো, চাদর একটা আনো, ফিন্দিয়া নামাজ পড়ো, وملبسه حرام। যদি মক্কা শরীফর আপনে টিউব কল কইতরা বালা পানি তো, যদি মক্কা শরীফর যদি জমজমর পানি আপনে আনিয়া হারাম টেকা দি হজ করিয়া গিয়া আনিয়া খাইন, ومشربه حرام, এই পান করাটাও হারাম। কইন নাউজুবিল্লাহ। ঠিক আছে নি? তান টিউব কল এগুন আপনারা কইন না। ঠিক আছে। ومأكله حرام। ফার্মর মাংস খাই না, লোকাল মাংস খাই। এখানে যদি তুমি অরিক্কল মারিয়া আনিয়া খাও, যদি হারাম উপায়ে খাও, ومأكله حرام, খানিটাও হারাম, পানিটাও হারাম, লিবাসটাও হারাম। দোস্ত বুজুর্গ আহবাব, দুই লাইনে মানুষ আছইন, আমারে ছিতরাইতা চাইতরা, আমি যেন মূল মাতো থাকি হরি যাইয়ার, মাত বুঝা যার নি? ইনো তারার দোষ নায়, ভাইসাবর দোষ। ভাইসাবে দেখের তো দুই লাইনে মাত চলের তো, মাঝখানো যদি আমি হামাই যাই, মাশাআল্লাহ। إن سعيكم لشتى। তুমাতান রে বা দুইটা রাস্তা আছে, এক গুরু বালা, এক গুরু বুরা, এক গুরু জান্নাতি, এক গুরু জাহান্নামি। কউক্কা নাউজুবিল্লাহ। আল্লায় কইতরা হর ডিপার্টমেন্টর দুই লাইন আছে, তুমরারও দুই লাইন। কেউরর গুসা বেশি, কেউরর গুসা কম। সুবহানাল্লাহ। কেউরর রাগ বেশি, কেউ রাগ খাইলায়, কেউ বিয়ার বাঙ্গানি দেও, আর কেউ বিয়ার বাঙ্গানি আটকাও। ঠিক না? দোস্ত বুজুর্গ আহবাব, কেউ অ্যাক্সিলেটর ফাড়া মারিয়াও 120, 130, আর কেউ 60 এবং 40, 60 এবং 40। তুমরা হর ডিপার্টমেন্টরে বা দুই ভাগে বিভক্ত তুমরা। সুবহানাল্লাহ। কেউ তুমরা দাড়ি রাখো রে, আর কেউ তুমরা বালা করি চাচো রে। দাড়ি কেউ তুমরা সুন্দর করি রাখো, আর এক গুরে চাচো। সুবহানাল্লাহ কও না। সব দুই লাইন। দোস্ত বুজুর্গ আহবাব, আমি আল্লাহ রব্বুল আলামিনে তুমাতানরে দিলাম, কেউ শাদি কররায়, কেউ শাদি কররায় না, কেউ শাদি করিয়া তুমি গুনার থাকি বাচরায়, কেউ শাদি না করিয়া গুনা কররায়। কউক্কা নাউজুবিল্লাহ। إن سعيكم لشتى। কেউ নামাজ পড়িয়া ঘুমারায়, কেউ না পড়িয়া ঘুমারায়, কেউ ফেসবুকর মধ্যে মুফতি সাবর, রুহুল ইসলাম সাবর ওয়াজ দেখরায়, আর কেউ দেখরায় কাঁচা বাদাম। কাঁচা বাদামর গান তুমি দেখরায়, আর লগর ভাইয়ে বন্ধুয়ে দেখের রুহুল ইসলাম সাবর বয়ান, আমির শরীয়ত রহমতুল্লাহ আলাইহির বয়ান, আব্দুল বাসিত সাবর বয়ান, সাজ্জাদ নোমানী সাবর বয়ান, ঠিক না? কেউ বালা ইস্তেমাল কররায়, কেউ বুরা ইস্তেমাল কররায়। إن سعيكم لشتى। কেউ ভিডিও গেম খেলারায়, কেউ কোরআনে করিম তিলাওয়াত কররায়। কইন না সুবহানাল্লাহ। তুমাতান কর্মপদ্ধতি আলাদা আলাদা, ঠিক আছে ইনশাআল্লাহ। বাদে আল্লাহ রাব্বুল আলামিন ফরমাইন, فأما من أعطى واتقى وصدق بالحسنى। দোস্ত বুজুর্গ আহবাব, অউ আল্লাহ রাব্বুল আলামিনে লাইন দেখাইয়া দিলাইলা, যদি এই লাইনে আমরা চলি, আমরা জান্নাতি। সুবহানাল্লাহ। লাস্ট মাত, মাতরে ফলো করো। فأما من أعطى واتقى وصدق بالحسنى। তিনটা বড় বড় গুণে আমরা গুণী অইতাম, কউক্কা ইনশাআল্লাহ। أعطى, আপনে আল্লায় চাইতরা, আপনে দাতা অইতায়, দেনেওয়ালা অইতায়, আপনার দান করার ক্যাপাবিলিটি, ক্যাপাসিটি আল্লায় বাড়াইয়া দিবা, আপনে স্টার্ট করতা, কউক্কা ইনশাআল্লাহ। আপনে দান করনেওয়ালা অইতা, যে দান করে, واتقى, আল্লাহকে ভয় করে, وصدق بالحسنى, এবং ভালোকে ভালো বলে স্বীকার করে। সুবহানাল্লাহ। أعطى واتقى وصدق بالحسنى। এখানে আড়ুয়া গবেট, যেগুর ব্রেইন একবারে ডাল, একবারে গবি জেহেনওয়ালা যদিও অয়, কন্দ জেহেনওয়ালা যদিও অয়, তবু আল্লাহ তাআলা কোরআনে করিম বুঝবার শক্তি তারে দিলেন। সুবহানাল্লাহ। যদি খেয়াল করিয়া হুনে, তাইলে একদম গুনাগার, নিকৃষ্ট গুনাগার, ইগুর জেহেনও বালা নায়, কিন্তু আল্লাহর কালামরে বুঝাইয়া দেও, যদি খেয়াল করিলায়, তাইলে বুঝিলায়। সুবহানাল্লাহ। ও ভাই, তিনটা গুণ আপনে লইয়া আউক্কা আপনার মাঝে, আপনে মানুষ বনি যাইবায়। 1 নম্বর, দান করার গুণ আপনে আনিলাউক্কা। আপনে আটিতে বইতে দান করইন, গাড়ি আটকাইয়া দান করইন। আপনে আল্লাহ রব্বুল আলামিনর লগে মায়া করিয়া যখন মসজিদো যাইন, 10 টেকা একটা দিলাইন, সদকা করার প্রবণতা আপনে লাগাইলাইন, মনর লগে লাগাইলাইন, আপনে সব সময় আল্লাহর রাস্তার মধ্যে দেনেওয়ালা আপনে বনি যাইতা ইনশাআল্লাহ। 2 নম্বরে ওয়াত্তাকা, আল্লাহর ডর ভিতরে হারাইলায়, যেন যায় গুনার ডরে, গুনার ভয়ে তারে বেরিলায়, প্রকম্পিত করিলায়, "ইয়াল্লাহ, আমার আল্লায় নি দেখরা।" সুবহানাল্লাহ। ইয়াল্লাহ রে, ইন্না সাইয়াকুম লাশাত্তা। লাল মসজিদো বুঝ পাইলাম দুইটা রাস্তা আছে, একটা জান্নাতের, একটা জাহান্নামের। ও আল্লাহ, তুমি আমারে দান করলেওয়ালা বানাও, তুমি আমারে মুত্তাকি বানাও, আর তুমি বালারে বালা কইবার শক্তি দেও। ওয়া সাদ্দাকা বিল হুসনা, সাদ্দাকা উলামায়ে কেরামে বুঝবা তাসদিক করা, বিশ্বাস করা, মানিয়া নেওয়া, বিল হুসনা, আল হুসনার মধ্যে সমস্ত ভালো কর্ম ঢুকায় কোরআন। তার মানে ওয়া সাদ্দাকা বিল কোরআন, তাসদিক বিল কোরআন, তাসদিক বিল হাদিস, তাসদিক বিস সালাহ, কইন না ইনশাআল্লাহ। আপনে হর হর ভালো বস্তুরে আপনে বিশ্বাস করতা কউক্কা ইনশাআল্লাহ। যদি ইলা করইন, আল্লাহ রব্বুল আলামিনে কইন, তুমার লাগিন সমস্ত ভালো কর্মর রাস্তারে আমি আল্লাহ ইজি করি দিলাম। সুবহানাল্লাহ। আল্লাহ ফরমাইন, "ফাসানুয়াসসিরুহু লিল ইউসরা।" আমি আল্লাহ রব্বুল আলামিনে তুমার লাগিন আসান করিয়া দিলাইমু সহজ জান্নাতের রাস্তাগুলা। সুবহানাল্লাহ। ও ভাই, যারা কন্টিনিউ দান করে, কথায় কথায় আল্লাহরে ডরায়, আল্লাহর কালামরে মানে, নমাজর মধ্যে নমাজ আদায় করে, খুশু খুজু রাখে, আম্মার কথা মানে, আব্বার কথা মানে, গুরুজনরে মানে, বড়রে সম্মান করে, ছোটরে মায়া করে, বড়রে সালাম দে, সব সময় ভালো কর্মর মধ্যে থাকে, গুনাহ সামনে আইলে আল্লাহরে ডরায় এবং ভালোরে ভালো বলে স্বীকার করে, আল্লায় তার লাগি নমাজরে আসান করিয়া দিলাইন, তিলাওয়াতরে আসান করিয়া দিলাইন, দাড়ি রাখা আসান করি দিলাইন, তার লাগিন দাড়ি রাখা সুজা। সুবহানাল্লাহ। এরে, যারা দান করে সব সময় আল্লাহর ডর ভিতরে থাকে, আর ভালোরে ভালো যারা কয়, ভালো লোকরে হে ভালো পায়, ভালা আলিমরে হে ভালা পায়, ভালা ইমামরে হে ভালা পায়, ভালো পরহেজগাররে হে ভালা পায়, ভালা বেটারে হে ভালা পায়, ভালা বেটিরে হে ভালা পায়, হিংসা করে না, অহংকার করে না, আল্লায় ফরমাইন, তারে সব ভালা রাস্তা আমি সুজা করি দিমু। সুবহানাল্লাহ। ই মানুষর লাগিন নমাজ পড়া সুজা, সদকা দেওয়া সুজা, আল্লাহ আল্লাহ করা সুজা, রুকুর মধ্যে সময় কাটানি সুজা, সিজদার মধ্যে সময় কাটানি সুজা। সিজদা লম্বা করবো ইগে, রুকু লম্বা করবো ইগে, মুহাম্মাদুর রাসূলুল্লাহ সাল্লাল্লাহু তাআলা আলাইহি ওয়াসাল্লামর সুন্নতরে জিন্দা করবো ইগে। সুবহানাল্লাহ। আজকে সুন্নত জিন্দা নাই, আছে নি ভাই? আগামী কাইল বেলে world love day, বেলে ভ্যালেন্টাইন ডে। নাউজুবিল্লাহ কউক্কা। খরকে হইল এটা। প্রত্যেক মুহূর্ত ভ্যালেন্টাইনর হিস্ট্রি, 1 এপ্রিলর হিস্ট্রি এখন গুগলো সার্চ করলেও আই যায়। সুবহানাল্লাহ কউক্কা না। এপ্রিল ফুল, বড়দিন, 14 ফেব্রুয়ারি মুসলমানে পালন করে। এরা করে যারা আ'তা ওয়াত্তাকা ওয়া সাদ্দাকা বিল হুসনা নাই, এরা করে। নাউজুবিল্লাহ কউক্কা। আগামী কালকের দিনে মুসলমান অকলে কয়েক কোটি টাকা খরচ করবা। আগামী কাইল দিন যে একটা ভয়ানক একটা খবর মুসলমানর লাগি। যুবক এবং যুবতী অকলে প্রেম বিনিময়ের নামে আগামী কাইল কয়েক কোটি টাকার গিফট আদান প্রদান করা অইবো। কউক্কা নাউজুবিল্লাহ। ইনশাআল্লাহ, আমার আওয়াজ যতটুকু যার এবং যতটুকু পর্যন্ত পৌঁছাইবো, দাওয়াত দিবা ইনশাআল্লাহ। ইনশাআল্লাহ, মান আ'তা واتقى وصدق بالحسنى। এই তিন গুণে আমরারে আল্লায় গুণী বানাইতা। আমরা এক টেকা এই ভয়ানক কর্মর মধ্যে, إن سعيكم لشتى-র যে দুই পথ, একটা জাহান্নামের রাস্তা, এই রাস্তার মধ্যে আমরা টেকা লাগাইতাম না। কইন ইনশাআল্লাহ। আল্লাহ তুমি আমরারে কবুল করো, আল্লাহুম্মা আমিন। আমরার লাগিন বালা কর্ম করা কঠিন অইযিবো। হুনউক্কা, বাদে আল্লাহ রাব্বুল আলামিনে ফরমাইতরা, যদি না, না, যদি তুমরা উল্টি যাও, তুমরা সিস্টেম উল্টাই দেও রে, আমি আল্লায় কইয়ার, وأما من بخل واستغنى, যদি বখিলি করো, দান করো না, واستغنى, আর নিজরে মুস্তাগনা মনে করো, নিজরে বড় মনে করো, অহংকার ভিতরে হামায়, আমি আল্লাহ আকবার, তুমি কইতায় তুমি আসগার, সবচাইতে ছোট, আল্লাহ বড়। আল্লাহ বড় হিসাবে তুমি তুমারে যদি বড় কওয়া শুরু করি দেও, আর তুমি বখিল অইযাও, দিলরে হুরু বানাইলাও। আর আগে কইছলাম صدق بالحسنى, ইনো কইতরা كذب بالحسنى, বালা বালা আমলরে হে ঝুটলাইবো। নাউজুবিল্লাহ। كذب, আগে আছলো صدق, তার উল্টা كذب, খালি উল্টা সিধার মাত ইনো। সুবহানাল্লাহ কইন না, খালি উল্টা সিধা। واتقى وصدق بالحسنى, পয়লা আইছে أعطى, তার উল্টা بخل। أعطى যেগে দান করে, بخل যেগে বখিলি করে। وأعطى واتقى, আল্লাহর ডর ভিতরে আছে। وصدق بالحسنى واستغنى, হিনো আল্লাহরে ডরায়, আর ইনো হে ডরায় না, নিজে নিজরে মনে করে একচ্ছত্র আধিপত্যের মালিক। আমার মাল আমার, চলমু আমি, দোকানে আমারে চালার, জেসিবি আমারে চালার, ট্রিপারে আমারে চালার, বিজনেসে আমারে চালার, দোকানর মালে আমারে চালার, বাফর কামাইয়ে আমারে চালার, আমার আতে আমারে চালার, আমার পাওয়ে আমারে চালার, واستغنى, কউক্কা নাউজুবিল্লাহ। আল্লায় এই সমস্ত কর্ম এবং মাত থাকি আমরারে বাঁচাউক্কা, সারায় কউক্কা আল্লাহুম্মা আমিন। এই কালামুল্লাহ ইখানে আমরারে একদম পরিষ্কার অউ যেন লাইভ অর নি লাইভ। ও ভাই, এই কালামুল্লাহ লাইভ, সুবহানাল্লাহ। এই কালামুল্লাহ এমন লাইভ, যেখানে তিলাওয়াত করা হবে, ওই জায়গার ফায়দা হয়ে যাবে। সুবহানাল্লাহ। আমার আল্লায় আগামী কাইল কিতা লাইভ অইবো, দেখাইবো নি ইতায় আগামী কাইল। কিন্তু আগামী কাইল কিতা অইবো, অখানে কইয়া দিলাইবো। সুবহানাল্লাহ। কিয়ামতর দিন কিতা লাইভ অইবো, অতা আল্লায়, هاؤم اقرءوا كتابيه। সেই সময় কিয়ামতর কঠিন ময়দানো কিতা লাইভ ভিডিও আল্লায় ব্রডকাস্ট করবা, অতা এখন কালামুল্লাহর মধ্যে কইয়া দিলাইতরা। কইন না সুবহানাল্লাহ। গুনাগারের লাইভ কি হবে, গুনাগারের ভিডিও কি আসবে, নেককারের ভিডিও কি আসবে, আল্লায় কালামুল্লাহর মধ্যে পরিষ্কার কইয়া দেন। কও না সুবহানাল্লাহ। আমরা তাকওয়ার অইতো আতার, আতা করা, দান করার গুণ থাকতো, আর বালারে বালা কইবার মানসিকতা আল্লায় বানাইয়া দিতা। কউক্কা আল্লাহুম্মা আমিন। আল্লায় আমরার দিল থাকি বখিলি হরাউক্কা, আল্লাহুম্মা আমিন। দেখি এমনে আর কি, এমনে হুদ্দাও, কুনু চিন্তাধারা করিয়া না, হুদ্দাও কইয়ার আর কি, একবারে হুদ্দাও আর কি। মাত বুঝা যার নি? ই মাতর বাদে আপনারা উঠিবা না, হুদ্দাও কইয়ার। أعطى، أعطى। দাতা নিজরে মনে করিয়া এক নম্বরে আমার কুন ভাইয়ে 5000 টেকা দিবায় দান করনেওয়ালা أعطى, মসজিদর মধ্যে লাল মসজিদরে আরো লাল বানাইতাম ইনশাআল্লাহ। ইনো চান্দা করবার উদ্দেশ্যে মাতিয়ার না, আল্লাহর কসম খাইয়া কইয়ার, أعطى واتقى, আল্লাহর ডর আইবার লাগিন, দান করার ক্যাপাসিটি আইবার লাগিন। আমার কুনু ভাই ইলা আছো নি, 5000 টেকা দিবায়? বেলে কও না, বেলে আমি বখিল অইতাম না, দাতা অইতাম। দান করলে আল্লাহ রাব্বুল আলামিনে বাড়াইয়া দেইন। ويربي الصدقات, সুদে ধ্বংস করে আর সদকায় বাড়াইয়া দেয়। কও না সুবহানাল্লাহ। এক একজন ভাইয়ে কও না, বেলে আতার উপরে ভিত্তি করিয়া আমি আল্লাহর কালামর হকিকতরে আমি নিজে উপলব্ধি করিয়া কইয়ার দিমু 5000, কুন ভাইয়ে দিবায়? লা ইলাহা ইল্লাল্লাহ। ভাইর নাম কও না। জি?